อ๊ะอายออกมาทักทายแต่เช้าวันปิดฤดูกาล แล้วซุมผู้เฒ่าที่อั่งออกันอยู่หน้าเวที เขาพากันขออิหยังกับน้องอ๊ะอาย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ ขอเอาเรื่องราวข้อมูลข่าวสารเกี่ยวกับการปิดวงของวงเสียงวิหค มื้อนี้เป็นวันที่สำคัญหลายสำหรับวงหมอลำเสียงวิหคเนาะ คันสิเว้าแล้วแวดวงการหมอลำนี่นะ เวทีของหมอลำใหญ่ๆ วงหมอลำใหญ่ๆ เนาะ เขาจะถือเอาวันปิดฤดูกาลนี่เป็นวันหนึ่งที่สำคัญที่สุดของวงหมอลำของเขา การเปิดว่าสำคัญแล้ว มันก็ยังบ่สำคัญเท่าการปิด การปิดนี่บรรดา FC แฟนคลับ บรรดาหัวหน้าวง บรรดาลูกน้อง บรรดาลูกวงต่างๆ ศิลปินมากหน้าหลายตา เขาจะมีความรู้สึกค่อนข้างว่าดีอกดีใจ ฮอดปิดฤดูกาลแล้ว เฮาโลดแล่นผาดโผนออกมา ผ่านฮ้อน ผ่านฝน ผ่านหนาว ผ่านเรื่องราวดราม่ามาหนึ่งฤดูกาล และมามื้อนี้ทุกสิ่งทุกอย่างมันจะได้จบลง มันจะได้หยุดลงแล้ว ทุกคนจะได้กลับบ้านกลับซอง กลับเฮือนกลับซาน หาญาติหาพี่หาน้อง หาพ่อหาแม่ หลังจากที่ห่างหายกันไปดน มันจะมีความรู้สึกที่แปลกแตกต่างจากการเปิดฤดูกาล ท่านผู้ชมเนาะ เปิดฤดูกาลนี่ความรู้สึกของทุกคนอยู่ในองค์กรก็ โอ้ย สิฮอดมื้อที่กูสู้ต่อแล้วบ่ ฮอดมื้อที่ภาระหนักอึ้งจะมาเจอกูแล้วบ่ มันเป็นลักษณะแบบนี้หั้นนะเนาะท่านผู้ชม แล้วมื้อนี้ก็เป็นอีกมื้อหนึ่งที่น้องอ๊ะอายเบิ่งแล้วสุขภาพร่างกายกลับคืนมาเต็ม 100 เปอร์เซ็นต์ เห็นนางดีดเอาแต่เช้าเลยเนาะ บ่ว่าจะเป็นตอนเต้ยลาอยู่เทิงเวทีก็ดีดดองๆ อยู่ พ่อฮักแม่ฮัก FC แฟนคลับ ทั้งผู้ใหญ่ทั้งแม่เล็กเด็กแดงทั้งเด็กน้อย โลกันเข้ามาจับมือถือแขน แล้ว FC เหล่านี้เขาเจ้าขออีหยังกับน้องอ๊ะอาย อันนี้เจเบาลาวไปได้คลิปคลิปหนึ่งมาท่านผู้ชมเอ้ย เขาเจ้าไปขออีหยังจากน้องอ๊ะอายนั่นแหละ แล่นเข้ามาจับมือแล้วขอถ่ายรูปแหน่ บางคนก็เอามาลัยมายัดใส่มือให้น้อง และมีคุณแม่ท่านหนึ่งเสื้อสีดำ เอามาลัยมายัดใส่มือให้น้อง แล้วก็ขอน้อง ให้น้องว่าอีหยังให้แม่จักอย่างนี่แหละ กลายเป็นเรื่องสนุกสนานพลาญชัยกันท่านผู้ชมเอ้ย หัวกันแตกวึ่นๆ อยู่หน้าเวที แล้วนอกจากนี้แล้ว นอกจากคลิปนี้ยังมีอีกคลิปหนึ่ง ที่น้องอ๊ะอายไปหาคุณแม่ท่านหนึ่ง น่าจะเป็นสมาชิกภายในวงกันบ่ ผู้ที่เก็บเมี้ยนเงินมาลัยติดมือน้องอ๊ะอายเอาไว้หั่นบ่ อยู่ทางด้านทางข้างของเจดีย์ที่ไว้ธาตุกระดูกเถ้ากระดูกของคนเสียชีวิตไปแล้ว น้องอ๊ะอายก็ไปเอาเงินนำเพิ่น แล้วก็ได้มอบเงินให้เพิ่นสิประมาณ 20 บาทหั่นบ่ โอ้ย ก็กลายเป็นบอกหลอกบอกเลข ไผอยากถืกเลขให้เบิ่งคลิปนี้ก็แล้วกัน เดี๋ยวเจเบาลาวจะให้ทุกคนไปเบิ่งสองคลิปนี้ซะก่อน แล้วมีคำคิดคำเห็นคือแนวใด แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกันนะ ไปเบิ่งความน่าฮักของอีหล่าอ๊ะอายตอนเช้านี้ซะก่อนไป น้องอาย สวัสดีวันปิดฤดูกาลนะครับ สวัสดีวันปิดฤดูกาลนะคะ วันนี้ปิดวงเลยพี่น้อง มาขอกี่หลังเอา นะ มาขอกี่หลัง มาขอกี่หลัง ถ้าลงเลย เจอกันที่สามพร้าวอุดรนะคะวันนี้ ไปปิดวงพี่น้อง เป็นไงบ้างคะเช้านี้ ปิดวงเลยเด้อพี่น้อง โอ้ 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 โดนอาหารเลย แอบแซว แอบแซว แอบแซวยายทวดใช่ไหม ไปไหน เอาไปใช้ตัวเนาะ เออ ไปด้วย ให้เหรอ เรียบร้อยเช้าเนี้ย ขอไปกินข้าวต้ม จะไปไหนน่ะ โอ้ย คนเวทนาเหรอ เอาน้ำแน่ 29 ซื้อเอาเด้อพี่น้อง 29 เต๋ 429 429 เจอเลยล่ะ ถ้าไม่ถูกล่ะทำยังไง ไม่ถูกก็ไม่ถูกค่ะ เอาไม่ถูก ไปใส่ ฮะ จะกลับกับย่านู้เหรอ เอาคิ้วเข้าไปยังสิ ผู้ใดลืมคิ้ว ไหวไหมครับ ไหวครับ ป้าขารำจะไหวเลย จะไหวไหมครับคืนนี้ หลังจากที่เห็นสองคลิปนี้แล้วพวกเจ้ามีความคิดความเห็นคือจั่งใด ไผมีความคิดความเห็นคือแนวใด ว่าน้องอาอายสดใสขึ้นแล้วบ่ พร้อมที่จะเจอกับงานหินงานใหญ่ในค่ำคืนนี้แล้วบ่ ให้ทุกคนส่งข้อมูลข่าวสาร ส่งความคิดความเห็นของทุกท่านเข้ามาใต้คอมเมนต์ได้เนาะ คันผู้ใดเป็น FC ทั้งฟากฝั่งกรุงเทพฯ ก็ต้องขอเงี่ยงหูฟังแล้วก็ตั้งใจฟัง อดทนอดกลั้นฟังเจเบาลาวเอาเด้อ เพราะว่าคันเป็นคนทั้งกรุงเทพฯ กรุงไทยเขาก็จะบ่เข้าภาษาลาว ภาษาอีสานของพวกเขาเนาะ บ่เข้าใจเนาะ อันนี้ก็คือการเคลื่อนไหวคร่าวๆ ของน้องอาอายของเช้ามื้อนี้เนาะ ก็เอามาฝากเอามาต้อน FC แฟนคลับ พ่อๆ แม่ๆ ผู้ที่คอยส่งกำลังใจไปให้เนาะ แล้วบ่ฮู้เหตุการณ์มื้อคืนนี้ หลังจากที่บ้านฮักบอสน้อยอาอาย เขาเดินทางจากกรุงเทพฯ กรุงไทยมาฮอดสารคามมื้อคืนนี้ บ่ฮู้ว่าเขาไปพบไปพ้อน้องอาอายอยู่ทางด้านหลังเวทีบ่ ได้ไปยืนอยู่หน้าเวที เอามาลงมาลัยไปให้น้องอาอายบ่ ยังบ่เห็นข่าวข้อมูลข่าวสารจากบ้านฮักบอสน้อยอาอายเด้อ ถ้าผู้ใดมีข้อมูลข่าวสารของบ้านฮักตัวนี้เกี่ยวกับเรื่องราวมื้อคืนนี้ เขาเจ้ามีการเคลื่อนไหวอีหยังแน่ ก็สามารถส่งมาหาเจเบาลาวใต้คอมเมนต์ได้เนาะ เดี๋ยวเจเบาลาวจะเอาไปเฮ็ดคลิป เอาไปเฮ็ดข่าวเพิ่มเติมให้เนาะ เพื่อเป็นกระบอกเสียงอันหนึ่งให้กับบ้านฮักบอสน้อย แล้วก็ให้กับตัวน้องอาอาย มื้อนี้เป็นมื้อที่ปิดฤดูกาล ก็หวังว่า FC แฟนคลับกลุ่มบ้านฮักน้องอาอายก็จะพากันหลั่งไหลมาคล้องมาล็อกคล้องมาลัยให้น้องอาอาย เจเบาลาวจะเห็นภาพนั้น ปีนี้จะทำข่าวให้น้องอาอายอย่างเต็มที่ คลิปนี้ขอฝากไว้แค่นี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี